ายดีทุกคน สบายดีพี่น้องทั้งฝั่งลาวฝั่งไทยและต่างประเทศเนาะทุกคนเนาะ มื้อนี้เฮาสิมากินข้าวเนาะ ฮอบแลงหรือว่าฮอบเดิกทุกคนเนาะ มันกะ 9 โมงปลาย 9 โมงกว่าแล้วเนาะ ก่อนเฮาสิไปกิน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ เพื่อสิบ่พลาดคลิปใหม่ๆ ของยามค่ำเย็นมาเทื่อเนาะทุกคนเนาะ ฝากเป็นกำลังแรงใจให้เด้อทุกคน เข้ามาชมนำกันเด้อทุกคนเด้อ กดไลค์กดแชร์นี่เนาะ นี่ก็ข้าวสวยจ้ะทุกคน ข้าวเจ้าเนาะ ข้าวสวย ไทยเอิ้นว่าข้าวสวย เฮาเอิ้นว่าข้าวเจ้า อันนี้คือต้องไหว้ก่อนเนาะ เฮากินข้าวเฮาต้องไหว้ก่อน เพราะว่าข้าวคือผู้เลี้ยงชีวิตเนาะ ส่วนใหญ่ ถ้าบ่มีข้าวก็บ่ได้เนาะทุกคนเนาะ คือบ่มีผักเนาะ มีแต่กุ้ง แล้วก็น่องไก่เนาะทุกคน ขาไก่ละ แล้วก็อั่วเนาะ บ่ผิด ไส้กรอกเนาะทุกคนเนาะ ไส้กรอก ตำบักถั่วจ้ะมื้อนี้ ใส่กุ้งแห้ง มาเด้อมากินนำกัน กินกับข้าวเจ้า เป็นโรคกระเพาะนะทุกคน กินข้าวบ่ตรงเวลาก็มันก็เจ็บ มันเต็มปาก สูตรใหม่ของข้อยเนาะ แต่ว่าเฮากินกับผักกับเติม เฮากินกับสมองส่วนทุกคน กินแบบเบิดเนาะ มันเป็นข้าวนั่นแหละ กินให้เบิดนั่นแหละ มันเนาะทุกคน ขออนุญาตทุกคน ใส่ถุงยางเนาะ ถุงยางเนาะ กินนะ นะ ก็คือข้าวเหนียว ข้าวเหนียว ไปเตรียมกันนะ กัดก่อนเนาะ ใส่สูตรกัด เหนื่อยเด้อทุกคน เขาจะเอาเนาะ มันถึงหนามันเหนื่อย นี่เอาตะกะ มันดังเขาเนาะ ทนทุกคน น้ำมันโป่งถึงแขนเนาะ ถึงมือ ลูกอ่อนมันเนาะ ไข่เครื่องนะเพิ่น ลองจ้ำแบบปลาเนาะ ราบสวัสดีพี่น้องเบิดสุผู้สุคน ฝั่งลาวฝั่งไทย ต่างประเทศทุกคนเนาะ ก็คือเบิดคือเก่าอีก เผ็ดแหน่หน่อยหนึ่งเนาะทุกคน ฝากทุกคนกดไลค์กดแชร์กดติดตามกดซับสไครบ์ให้ยายเด้อทุกคนเด้อ ฝากเป็นกำลังใจให้เด้อทุกคน